వెల్కమ్ టు ది ఛానల్. రోగ నిరోధక శక్తిని పెంచుకోవడానికి ఈ ఆహారం తీసుకోండి. నిమ్మకాయ. రోజు నిమ్మకాయ రసం త్రాగండి. విటమిన్ సి పెరుగుతుంది. నెక్స్ట్ బాదం. ఒక రోజు ముందు రాత్రి నానబెట్టిన బాదంను మరుసటి రోజు ఉదయం తినండి. విటమిన్ ఇతో పాటు జలుబు నుండి రక్షిస్తుంది. పెరుగు తినండి. తేనె త్రాగండి. పాలకూర. ఇందులో విటమిన్ సి ఉంటుంది. ఇన్ఫెక్షన్స్ తో పోరాడే శక్తిని ఇస్తుంది. పసుపు ఎక్కువగా వంటలో వాడండి. ఇది ఇమ్యూనిటీ బూస్టర్. అల్లం గొంతులో మంటను వికారాన్ని తగ్గిస్తుంది. వెల్లుల్లి ఇది రోగ నిరోధక శక్తిని పెంచుతుంది. ఎండు ద్రాక్ష ఇందులో జింక్, ఐరన్, ఫైబర్, B12 ఉంటుంది. జామపండు, పసుపు, ఆయుర్వేద టీ తీసుకోండి. ఇంకా అవసరమైతే బి కాంప్లెక్స్, విటమిన్ సి టాబ్లెట్, విటమిన్ బి టాబ్లెట్స్ కూడా డాక్టర్ సలహా మేరకు వాడవచ్చు. విపరీతమైన దగ్గు ఉంటే కాఫీ లేదా టీలో జిందా తిలిస్మాత్ డ్రాప్స్ వేసుకొని త్రాగండి. క్షణాల్లో దగ్గు పూర్తిగా తగ్గుతుంది. ఉన్నవాళ్ళు వేడి నీటిలో జిందా తిలిస్మాత్ డ్రాప్స్ వేసుకొని 5 నుండి 10 నిమిషాలు ఆవిరి పట్టండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ఇతరులకు షేర్ చేయండి. మరెన్నో మీకు ఉపయోగపడే వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.